ދިވެހިރާއްޖެ ލިބޭ ބޭރު ފައިސާ ދިވެހި އިޤްތިޞާދުގަ ދައުރު ނުވުން. މި ނިމިދިޔަ 2023 ވަނަ އަހަރު ދައުލަތަށް ލިބުނީ 950 މިލިއަން ޑޮލަރު. އެކަމަކު، ދިވެހި ހުރިހާ ރައްޔިތުންނަށް އެއަށްވުރެ މާ ގިނަ ފައިސާ ބޭނުންވޭ ކަންކަން ކޮށްދިނުމަށް. ތެޔޮ ގަތުމަށް އެކަނި ބޭނުންވޭ 753 މިލިއަން ޑޮލަރު. ކާބޯތަކެތި އެތެރެކުރަން ބޭނުންވޭ 675 މިލިއަން ޑޮލަރު. ކިޔަވާ ކުދިންގެ ބޭރަށް ފޮނުވާފަ އަޅުގަނޑުމެން ތިބި ކިޔަވާ ކުދިންނަށް އެބަ ބޭނުންވޭ 37 މިލިއަން ޑޮލަރު ދޭން ސްކޮލަރޝިޕްސްތަކަށް އެކި ކަންކަމަށް. އާންމުން ބޭނުންކުރާ ބޭންކް ކާޑުތަކަށް 200 މިލިއަން ޑޮލަރު. އަދި ސަރުކާރުން ދަރަނި ދެއްކުމަށް 507 މިލިއަން ޑޮލަރު. އާދެ، މިގޮތުން ބަލާއިރުގަ 2023 ވަނަ އަހަރު ޓޫރިޒަމް ސެކްޓާއަށް އެކަނި، ޓޫރިޒަމް ސެކްޓާގެ ޖުމްލަ އާމްދަނީއަކީ 4.5 ބިލިއަން ޑޮލަރު. 4.5 ބިލިއަން ޑޮލަރަކީ މުޅި ޓޫރިޒަމް އިންޑަސްޓްރީގެ ޖުމްލަ އާމްދަނީ. މީގެ ތެރެއިން ބޭންކުތަކަށް މާރުކޮށްފަ ވަނީ އެންމެ 1.5%. 1.5% ބޭންކުތަކަށް މާރުކުރަނީ. އެހެންވީމަ، އަޅުގަނޑުމެން ބޭނުންވީ މި ޒަމާންވީ މައްސަލަޔަށް ހައްލެއް ގެންނަން.